సో ఈరోజు మా ఫ్రిడ్జ్ మీకు చూపించే టైం వచ్చింది. ఓవరాల్గా బయట లుక్ వేస్తే ఇది పెద్ద గొప్పగా ఏం లేదు, కానీ పెద్దగా ఉంది అని మాత్రమే తీసుకున్నాను. ఇప్పుడు మీరు చెప్తే తెలిసిందండి. ఈ రోజు నుంచి వీడియో చేస్తున్నాను, మీకు తెలుసా? నేను చిప్స్ అడిగాను, కారం ఏమన్నా తినాలి అని. చిప్స్ మ్యూజిక్ అంటే నీ బాధ నేను కూడా పంచుకున్నాను. ఇది నా కోసం, ఇది మా వాడి కోసం. ఫ్రిడ్జ్ నీట్ గా ఒకసారి ఉన్నవి తీసేసి క్లీన్ చేసేస్తే నేను మ్యాక్స్ తేవడమే ఎక్కువ. అరుస్తున్నాడు భయ్యుడు, ఎదురు మాట్లాడుతున్నారు. అనిపించకూడదు బన్నీ, నన్ను నాకు ఎక్కువ ఫోర్స్ పెడుతున్నావు బన్నీ, నువ్వు ప్రెషర్ పెడుతున్నావు బన్నీ. వెల్కమ్ టు వా వైష్ణవి. సో ఈరోజు స్పెషల్ వ్లాగ్ ఏంటి అంటే ఫ్రిడ్జ్ స్టోర్. మీరు ఫ్రిడ్జ్ షాపింగ్ చేసింది మీకు ఎలాగో చూపించాను కదా, కానీ ఫ్రిడ్జ్ కొన్నాక దాంట్లో ఏమేమి పెట్టాలి, ఎక్కడ పెట్టాలి, ఎలా సర్దుకోవాలి అని చూపించలేదు. సో బేసిక్గా నేను కూడా సర్దింది లేదు కాబట్టి ఇన్ని రోజులు మీకు చేయలేకపోయాను. సో ఈరోజు మా ఫ్రిడ్జ్ మీకు చూపించే టైం వచ్చింది. ఓవరాల్గా బయట లుక్ వేస్తే ఇది పెద్ద గొప్పగా ఏం లేదు, కానీ పెద్దగా ఉంది అని మాత్రమే తీసుకున్నాను. ఇప్పుడు మీరు చెప్తే తెలిసిందండి. బాగాలేదు యాక్చువల్లీ, క్లీన్ చేయలేదు, అందుకే ముందే చెప్తున్నా. బిఫోర్ ఫ్రిడ్జ్ టూర్ అంటే సర్దిన తర్వాత చూపించాలని రూల్స్ బ్రేక్ చేసేసి ఈరోజు నేను సర్దకు ముందు ఫ్రిడ్జ్లో క్లీన్ చేయకపోతే భయంకరంగా బీభత్సంగా ఎలా ఉంటాయని చెప్పి ఫస్ట్ చూపిస్తున్నా. బిఫోర్ ఇది చూడండి, ఓపెన్ చేస్తున్నా, భయపడితే ఠాంఠడా బేసిక్గా ఖాళీ ఉంది తెలుసా, ఏం లేవు. ఇవి ఏవో పెరుగు పిండి వంటలు, సమ్ ఇడ్లీ దోశ పిండి, ఇవి పుదీనా కొత్తిమీర అనుకుంటా, అవి మామూలు ట్రేస్, ఖాళీ ట్రేస్. ఇవి దీంట్లో వెజిటేబుల్స్ కోసం కీర ఒకటి ఉంది, అది విజయ్ తెచ్చుకున్నాడు వాడి హెల్త్ కాన్షియస్ కోసం. ఇవన్నీ సగం మిగిలిపోయిన కూరగాయలు ఉన్నాయి. అండ్ ఇది డైరీ ప్రోడక్ట్స్ పెట్టుకోవడానికి ఈ ట్రే పెద్దది. వాళ్ళు ఏం పెట్టారు, ఫ్రూట్స్ ఎప్పుడో తెచ్చినాయి, పాడైపోయాయి, అలా చూడకూడదు. కరెక్టే కదమ్మా. అని తిను అంటే నేను తినలేదు కదా, అందుకని ఫ్రూట్స్ పాడైపోయాయి. అమ్మో, నేను ఫ్రిడ్జే ఓపెన్ చేయలేదు తెలుసా 4 రోజుల నుంచి. అన్నీ నా దగ్గరకు వచ్చాయి కాబట్టి నాకేం తెలియదు ఏది ఎక్కడ ఉందని. ఓకే, సో ఈ సగం మిగిలిపోయిన కూరగాయలు, ఫ్రూట్స్ ఇవన్నీ ఉన్నాయి. నేను ఇందాక యాక్చువల్లీ అలారం అవుతుందండి. ఈ కిందదేమో డీప్ ఫ్రీజ్కి యూస్ చేస్తున్నాము, ఇదేమో స్టోరేజ్కి యూస్ చేస్తున్నాము. అంటే ఎప్పుడైనా పిండ్లు పప్పులు అవన్నీ ఉంటాయి కదా, బయట పెడితే త్వరగా పాడైపోయి మనం రెగ్యులర్గా యూస్ చేయకుండా ఉండేవి ఉంటాయి కదా, అవి అమ్మ దాంట్లో పెట్టింది, నేను కాదు, నేను పెట్టలేదు, అమ్మ పెట్టింది. సో బేసిక్గా ఈరోజు ఎందుకు నాకు ఇది చేయాలని అనిపించిందంటే, ఇందాక నాకు ఏదైనా తినాలనిపిస్తుంది కారంగా, చిప్స్ లాంటివి ఏమన్నా స్నాక్స్ లాంటివి జస్ట్ టేస్ట్ కోసం తినాలని అనిపించింది. అయితే ఏమైనా ఉన్నాయని అంటే ఏం లేవు అని అన్నారు. అందుకని మా వారు చూసి అసలు నీకేం లేవు తినడానికి, నువ్వేం తినట్లేదని చెప్పి మా వారు బన్నీ ఇద్దరు కలిసి నాకేమన్నా తినడానికి తీసుకొని రావడానికని బయలుదేరారు ఇందాక. సో నాకు అనిపించింది ఎందుకు ఫస్ట్ అసలు ఇది ఎలాగో ఉంది కదా, ఇది ఎలాగో సర్దలేదు, వాళ్ళు వచ్చిన తర్వాత మళ్ళీ అమ్మే సర్దేస్తుంది మొత్తం. నాకు అనిపించింది అసలు ఈరోజు నేను ఫ్రిడ్జ్ చూసి సర్దుదాము నీట్గా అని చెప్పేసి ఫిక్స్ అయ్యాను. అందుకని బిఫోర్ అండ్ ఆఫ్టర్ ఫ్రిడ్జ్ టూర్ కూడా ప్లాన్ చేసేసాను అనమాట. ఎలాగో వాళ్ళు రావడానికి టైం పడుతుంది కాబట్టి ముందు ఎలా వాళ్ళకం ఉందనేది చూపించేశాను. సో వాళ్ళు రావడానికి కొంచెం టైం పడుతుంది. ఆలోపు చాలా రోజుల తర్వాత మనం కొంచెం ఓపిక తెచ్చుకొని కాస్త మనిషిలాగా నిలబడగలిగాను. మొన్న పోయిన వీడియోస్లో కూడా మీరు చూస్తుంటే కూర్చొనే ఉన్నాను, పడిపోతూనే ఉన్నాను. ఈరోజు నుంచే వీడియో చేస్తున్నాను, మీకు తెలుసా? సో కొంచెం మన మొహం ఏమన్నా అందంగా దిద్దుకోవడానికి ట్రై చేద్దాం పదండి. ఫేస్ అంతా టైర్డ్ అయిపోయింది.
పెళ్ళప్పుడు స్కిన్ బాగుంది తెలుసా యాక్చువల్లీ. అంటే మన ఎప్పటి నుంచో మన పూర్వీకుల నుంచి వస్తున్న నలుగు పెట్టి బాగా చేశారు కదా, 5 రోజులు మామూలుగా ఉన్నాను వాడలేదు. ఆ గ్లో అనేది అప్పుడు చాలా రోజులు ఉంది. ఎందుకంటే అది న్యాచురల్ పద్ధతి, న్యాచురల్ ఇంగ్రీడియంట్స్, నలుగు అవన్నీ సాంప్రదాయంగా పసుపు ఇవన్నీ కలిపి చేస్తారు కాబట్టి స్కిన్ ఒక లోపల నుంచి గ్లో వస్తుంది అనమాట. డెడ్ స్కిన్ పోయి హెల్తీగా ఇవన్నీ ఏం కనిపించకుండా బాగా తయారైంది. కానీ అప్పుడు తయారైంది బాగానే ఉంది, దాని తర్వాత దాన్ని మనం నిలబెట్టుకోలేదు. కానీ లక్కీలీ యాక్చువల్లీ అదే ప్రాసెస్ మనం ప్రతిసారి స్కిన్ గ్లో కోసం అని చెప్పి ప్రతిసారి హల్దీ పెట్టుకోలేము, హల్దీ ఈవెంట్ పెట్టుకోలేము. అండ్ నలుగు పెట్టుకోవాలి అంటే మన అంతటా మనకి ఇంకా చాలా ఓపిక కావాలి. అండ్ అదంత ఈజీ ప్రాసెస్ కాదు, మీ అందరికీ తెలుసు. బట్ లక్కీలీ థ్యాంక్స్ టు మమాఎర్త్. ఎందుకంటే మమాఎర్త్ వాళ్ళు ఉప్టన్ అనే ఒక ఫేస్ కేర్ రేంజ్ ఇంట్రడ్యూస్ చేశారు. సీరియస్. సో ఇదనేది ఈ మన నలుగు అనే కాన్సెప్ట్ ఉంది చూసారా, దాన్ని ఉప్టన్ అని అంటారు. వాళ్ళు ఈజీగా అవ్వాలి మనకి, అదే మ్యారేజ్ షాదీ వాళ్ళ స్పెషల్ లుక్ అంటారు చూసారా, పెళ్ళి గ్లో అనేది ఎప్పటికీ కావాలి అంటే లేడీస్కి కావాలని అనుకుంటారు కదా, దానికోసమని సింపుల్గా వాళ్ళు న్యాచురల్ ఇంగ్రీడియంట్స్ తోటి ఈ ఉప్టన్ ఫేస్ కేర్ రేంజ్, స్కిన్ కేర్ రేంజ్ ఇంట్రడ్యూస్ చేశారు. దీంట్లో ఫస్ట్ది మామాఎర్త్ వాళ్ళ ఉప్టన్ ఫేస్ వాష్. మనకి ఈ ప్రోడక్ట్స్ వచ్చేసి న్యాచురల్ ఇంగ్రీడియంట్స్ లైక్ టర్మరిక్, సాఫ్రాన్, ఇంకా ఆప్రికాట్ ఆయిల్, ఇంకా కుకుంబర్ ఎక్స్ట్రాక్ట్స్ వీటన్నిటితోటి చేశారనమాట. సో కంప్లీట్ న్యాచురల్ ఇంగ్రీడియంట్స్ కాబట్టి మన స్కిన్ లోపల నుంచి గ్లో వస్తుంది. అండ్ అట్ ద సేమ్ టైం ఏజింగ్ సైన్స్ లేకపోతే స్కిన్ డ్యామేజెస్ ఇవన్నీ ఉంటాయి చూసారా, పైనుంచి డెడ్ స్కిన్ అవన్నీ తీసేస్తుంది అనమాట. ఈ ఫేస్ కేర్ రేంజ్ ఎలా యూస్ చేయాలో మీకు చూపిస్తాను. ఫస్ట్ ఫేస్ వాష్ చేసేసుకుందాం. ఇందులో లైట్ స్క్రబ్ పార్టికల్స్ లాగా ఉంటాయి, దానివల్ల డెడ్ స్కిన్ ఉంటుంది చూసారా, అది మనకి స్క్రబ్బర్ లాగా యూజ్ అవుతుంది. రోజు ఎంత చేసుకోలేము కాబట్టి ఇది ఈజీ మనకి. ఒకటే దాంట్లో ఫేస్ వాష్లోనే మనకి స్క్రబ్బర్ లాగా చూడండి మైన్యూట్ పార్టికల్స్ ఉన్నాయి. అలానే స్కిన్కి హార్ష్గా లేదు, మనకి స్కిన్ ఫ్రెండ్లీగానే. అండ్ న్యాచురల్ ఇంగ్రీడియంట్స్ వల్ల దీనిలో కెమికల్స్, టాక్సిన్స్, పారాబెన్స్ ఇవన్నీ ఏం లేవు కాబట్టి స్మెల్ అంత టెంప్టింగ్గా ఉంటుంది తెలుసా. ఒరిజినల్ పసుపు ఉంటుంది కదా, మన పసుపు కొమ్ములు, ఆ పసుపు కొమ్ముల నుంచి వచ్చిన స్మెల్ వస్తుంది, అంత బాగుంది. సో ఇలాంటి ఫ్రేగ్రెన్స్ అలర్జీస్ ఏమైనా ఉన్నా అవి కూడా రావు, ఎందుకంటే ఇది కెమికల్స్గా లేవు కాబట్టి, యాడెడ్ ఫ్రేగ్రెన్స్ కాదు కాబట్టి. ఇప్పుడు వాష్ చేసేసుకుందాం ఫేస్ వాష్ ఇది. సో ఫేస్ వాష్ అయిపోయిందా. బేసిక్గా మీరు పార్లర్స్కి ఎక్కడికైనా వెళ్ళినా కెమికల్స్ దాంట్లో మనకి క్లెన్జర్, స్క్రబ్, తర్వాత చాలా రకాలు ఉంటాయి కదా, అవన్నీ ఒకటే దాంతో స్క్రబ్ అయిపోయింది, నీట్గా క్లెన్స్ అయిపోయింది, ఫేస్ అనేది డీప్గా కూడా క్లీన్ అయిందనమాట. సో ఇప్పుడు లాస్ట్ అండ్ ఫైనల్ ఉన్నాయి 2 స్టెప్స్, బట్ మనకి ఆ స్పెషల్ గ్లో అనేది ఇస్తుంది. ఇప్పుడు నెక్స్ట్ ఏంటంటే మమాఎర్త్ వాళ్ళదే ఉప్టన్ ఫేస్ మాస్క్. సో ఇందులో కూడా మనకి న్యాచురల్ ఇంగ్రీడియంట్స్ లైక్ టర్మరిక్, సాఫ్రాన్, ఆప్రికాట్ ఆయిల్, కుకుంబర్ ఎక్స్ట్రాక్ట్స్ ఇవన్నీ కూడా ఉంటాయి. సో ఇప్పుడు ఇది మన స్కిన్ని కామ్ చేసి, స్కిన్ టైట్ చేసి మన స్కిన్ని హెల్దీగా చేస్తుంది అనమాట. ఏజింగ్ ఫ్యాక్టర్ అనేది కొంచెం కాదు బాగానే తగ్గించేసింది, వెనక్కి లాగేసింది, అంటే యంగ్ లుక్ వచ్చేస్తుంది అనమాట, గ్లో, న్యాచురల్ గ్లో. సో ఇది యూస్ చేయడం, ఈ స్పాచులా ఇస్తారు దీంతో పాటే. ఆల్రెడీ కొంచెం అయిపోయింది. ఇలా తీసుకొని ఇలా అప్వర్డ్స్ డైరెక్షన్లో అప్లై చేయాలి. ఇది ఎక్కువ టైం కూడా పట్టదు, మీరు అప్లికేషన్ ఒక 2 minutes తీసుకుంటే ఇది ఒక 10 minutesలో డ్రై అయిపోతుంది. ఓకే, అప్లికేషన్ అయిపోయింది. జస్ట్ ఒక ఫైన్ లేయర్ ఇలాగా కనిపించేలాగా, దెయ్యంలాగా, ఎవరినైనా భయపెట్టేలాగా మాస్క్ పెట్టుకోవాలి. మాట్లాడకుండా 10 నిమిషాలు ఉండాలి, ఎందుకంటే స్కిన్ని టైట్ చేసేస్తుంది కాబట్టి. 10 నిమిషాలు అయిన తర్వాత డ్రై అయిపోతుంది, అప్పుడు మనం వాష్ చేసేసుకోవచ్చు. 10 minutes later.
మై గాడ్, సీరియస్లీ తెలుసా ఇందాక ఫస్ట్ వచ్చినప్పుడు ఎలా ఉంది నా ఫేస్, ఇప్పుడు ఎల్లో గోల్డెన్ గ్లో వస్తుంది చూసారా. సో ఈ గోల్డెన్ గ్లో కోసం ఎన్ని కష్టాలు పడతారు కదా. సో ఇప్పటి నుంచి గర్ల్స్ ఇలాంటి గ్లో కావాలి అంటే ఎక్కువ కష్టపడక్కర్లేదు. మామాఅర్త్ వాళ్ళ ఉప్టన్ ఫేస్ కేర్ రేంజ్ యూస్ చేయండి. ఫేస్ వాష్ ప్లస్ ఫేస్ మాస్క్ మీరు ఎంతో కష్టపడకుండానే సింపుల్గా పెళ్లి కలర్ రోజు పొందొచ్చు. ఇది యాక్చువల్లీ మీరు కావాలంటే వీక్లీ ట్వైస్ కూడా యూస్ చేసుకోవచ్చు ఫేస్ మాస్క్. సో ఇది న్యాచురల్ది కాబట్టి మనకి ఎటువంటి ప్రాబ్లమ్స్ కూడా రావు. అమ్మయ్య, చూసారా మా వాళ్ళు జస్ట్ గ్రాసరీస్ కోసం సూపర్ మార్కెట్కి వెళ్ళారు. వాళ్ళు వెళ్ళొచ్చే టైంలోనే నేను నా ఫేస్ని గ్లోగా చేసేసుకున్నాను విత్ ది హెల్ప్ ఆఫ్ మామాఅర్త్ ఉప్టన్ ఫేస్ కేర్ రేంజ్. సీరియస్లీ ఇవి మీరు కూడా ట్రై చేయొచ్చు. ఎందుకు అని అంటే ఇది పారబెన్ అండ్ SLS ఫ్రీ, డెర్మటాలజికలీ టెస్టెడ్ అండ్ అన్ని స్కిన్ టైప్స్ వాళ్ళు హ్యాపీగా యూస్ చేసుకోవచ్చు. సో గైజ్, ఒకవేళ మీకు కూడా ఈ ప్రోడక్ట్స్ కావాలి అని అంటే నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను. అండ్ నా ప్రోమో కోడ్ కనుక మీరు వీళ్ళ అఫీషియల్ వెబ్సైట్ అండ్ యాప్లో యూస్ చేస్తే మీకు స్పెషల్ డిస్కౌంట్ కూడా వస్తుంది. సో వీళ్ళు మామాఅర్త్ వాళ్ళ అఫీషియల్ యాప్ అండ్ వెబ్సైట్ లింక్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. అండ్ మామాఅర్త్ దగ్గర నాకు చాలా నచ్చిన విషయం ఏంటి అంటే వీళ్ళు మనం చేసిన ప్రతి ప్రోడక్ట్ పర్చేస్ని మన ఆర్డర్ ఐడిని వీళ్ళు ఒక చెట్టుని నాటి దానికి లింక్ చేస్తారు. బై ది ఎండ్ ఆఫ్ 2025 వీళ్ళు 1 million ట్రీస్ని ప్లాన్ చేయాలని ఒక మంచి ఇనిషియేటివ్ తీసుకున్నారు. అదే ప్లాన్ గుడ్నెస్ ఇనిషియేటివ్. సో ఈ ఇనిషియేటివ్ కూడా నాకు చాలా నచ్చింది అండ్ ఆల్సో వీళ్ళ ప్రోడక్ట్స్ కూడా. సో గైస్, లేట్ ఎందుకు, మీకు కూడా ఈ ప్రోడక్ట్స్ కావాలంటే వెంటనే వెళ్ళి పర్చేస్ చేసుకోండి. అండ్ ఇన్స్టెంట్ గ్లో, ఇన్స్టెంట్గా అందంగా తయారవ్వండి, పెళ్లి కూతుర్లకు ఎప్పటికీ పొందండి. సో మా వాళ్ళు ఇంకా రాలేదబ్బా, నేను ఇంకా టైం పట్టినా పట్టకపోయినా వెయిట్ చేయాలి, మనకి తప్పదు. ఎందుకంటే మనకున్న ఏకైక పని అందంగా తయారవడం అయిపోయింది. సో వెయిట్ చేయాలి, తప్పదమ్మా. హలో, ఆగుతావా? కాస్త కాళ్ళు ఆపు. చెప్పు. సూపర్ మార్కెట్లో ఏం మిగలేదు ఇంకా? ఇన్ని ఒక ట్రాలీ కూడా అవ్వలేదు. ఒకటి తినాలని అడిగాను రా, నేను అడిగింది తప్ప అన్ని తెచ్చారు. నేను చిప్స్ అడిగాను, కారం ఏమన్నా తినాలి అని. చిప్స్, మ్యూజిక్, చాలు, దాట్స్ మోర్ దెన్ ఎనఫ్. ఒక్కటి ఇన్ని బ్యాగ్లు అన్ని వాటిలో నేను అడిగింది ఒకటి, అది ఒకటే తెచ్చారు. ఒకటే అడిగా ఒకటే తెచ్చా. మరి అవన్నీ ఎవరు అడిగారని తెచ్చావు? నా బ్రెయిన్ అడిగింది. అబ్బాయి ట్రాలీలో వేసే ఫస్ట్ అంది. నిజం చెప్పరా, ఇది నీకోసం తెచ్చుకున్నావా నా కోసమా? వయసు నీకోసం నా కోసం ఏంటి? నీ కార్డు నేను గీకా అంటే నీకోసమే కదా, అంతే. నీకోసం బావ ఎన్ని తీసాడు, నువ్వు ఎన్ని తీసావు చెప్పు. ఇప్పుడు అర్థమైపోయింది ఎవరి కోసం తీసారు. బావ 2 ఐటమ్స్ తీయడం జరిగింది. ఆ 2 ఐటమ్స్ కూడా ఇవే. బావ నా కోసం షాపింగ్ వచ్చాడు, లిమ్కా తెచ్చాడు, హీట్ తగ్గుతుందని. నాకు వద్దు, వేస్ట్ అయితే. వయసు నువ్వు పొద్దు నేపడితే అవి తినకూడదని చెప్పి కాన్ఫ్లెక్స్ తీసుకొచ్చా. ఏమన్నా పిచ్చి పిచ్చుకుంటే తింటామని స్వీట్ తెచ్చా, అది తెచ్చా, ఇది తెచ్చా. ఇవన్నీ తెచ్చిన తర్వాత నువ్వు నీకోసం కాదంటే ఎలాగా? ఇదేంటి, నేను ఇది తింటా, నేను తినేది ఇది. ఒకసారి వయసు నువ్వు తింటా, అది నీకోసం కదరా, నిజం చెప్పరా. నేను అది తిన్ను, అప్పట్లో ఒకసారి ట్రై చేసి వదిలేసాను. నేను ఇది మాత్రం తింటా, అది కూడా ఎప్పుడో తినేదాన్ని. ఎందుకంటే నోరు కొంచెం అన్ని మిక్స్డ్ ఉంటాయని చెప్పేసి ఇది ఒకటి తినేదాన్ని. సైజ్ చూపించాలి, నా కోసం ఈ సైజ్ తీసుకొస్తే ఐగర్ కోసం. అంటే నీ కోసం నేను కూడా డైటింగ్ చేస్తాను, అంటే నీ బాధ నేను కూడా పంచుకున్నాను. ఇది నా కోసం, ఇది మా వాడి కోసం. లుక్ ఎట్ ది సైజ్ డిఫరెన్స్ సార్. ఎవరి కోసం షాపింగ్ చేశారు ఈరోజు? సరే అది వదిలే, నువ్వేం తిన్నట్లే కదా. సరే మ్యాగీ అంటే తిన్నట్టు కనీసం అని తెచ్చా. పోనీ డ్రింక్స్ వయసు ఏవేవో తెచ్చా. పొమ్మగ్రేట్ అంట ఏదో తెచ్చా. నువ్వు తాగుతావు కదా, నిజం చెప్పు. నువ్వు న్యాచురల్ జ్యూసెస్ తాగాలన్నారా? వద్దా? సరే నువ్వేమన్నావు? న్యాచురల్ జ్యూసెస్ తాగాలి, హెల్దీగా ఉండాలన్నావా లేదా? హెల్దీవే కదా. హెల్దీ తాగబుద్ధి కావట్లేదంటే ఎందుకురా అన్ని బాటిల్స్ ఏంటో మిల్క్లు అంట, జ్యూస్లు అంట, షేక్లు అంట, ఏమేమి తీసుకొచ్చారా? సరే నువ్వు చాక్లెట్స్ తీసుకుంటావు కదా, పోన్లేదు నీకోసం. అమ్మా ఇది ఒక్కటి పనికి వచ్చేది తీసుకొచ్చారు. ఇవి మింట్స్,
నోరు పిచ్చి పిచ్చిగా ఉందని చెప్పాను కదా, అప్పుడప్పుడు ఇలా చేదవకుండా ఇవి మింట్, ఇది చూయింగ్ గమ్, ఈ చాక్లెట్లు పెద్దవి అవుతాయేమో, అంటే చాలా పెద్ద చాక్లెట్లు తీసుకొచ్చారు. నువ్వు పెద్దవైతే ఎక్కువ తినలేవని చెప్పి పెద్దవి తీసుకొచ్చా. ఇంకా దీనికన్నా లార్జ్ సైజ్ ఎక్సెల్ డబల్ ఎక్సెల్ లేవు, దట్స్ లార్జ్ సైజ్. నేను పంపించాను చూడు. థ్యాంక్ యూ. అమ్మని పంపించాను చిన్న షాపింగ్. ఇగో నీకోసం నేనేం తీసుకుంటాను అది తీసుకొచ్చేది. ఎనర్జీ కోసం చాలా ఇక కనీసం ఇప్పుడన్నా ఇవి వచ్చాయి ప్యాక్డ్, లేకపోతే అన్ని కూరగాయలు తీసుకొచ్చేసింది, రోజు వండి పెట్టిద్దమ్మ. నీ హెల్దీ ఎనర్జీ కోసం కళ్ళు తిరిగి పడిపోయినప్పుడు వేయడానికా? అయ్యో ఈ మాత్రం హింట్ ఇస్తే చాలు చెల్లరగిపోతారు అంతే. ఈసారి ఎందుకు ఓఆర్ఎస్ లిక్విడ్స్ తేలేదు? అవును కదా, లిక్విడ్ ఈసారి పౌడర్ వచ్చింది, అంతే తేడా. అక్కడ లేవు, యాక్చువల్ లేవు. ఇంతేనా నా కోసం తీసుకొచ్చింది? మిగతా నీ కోసం కదా. చాలా వైషా మాత్రం ఎంత తింటావు మనిషి అన్న తర్వాత. అద్దె తీసుకో, మనుషులు అంతకన్నా ఎక్కువ తినలేరండి. ఇంతకన్నా అర్థమైందిలే. బేసిక్ గా మా వాడు వెళ్ళిన దానికి కొన్ని మాత్రం వీడు తెచ్చుకున్నాడు, అర్థం అవుతుంది నాకు. మిగతా అన్ని మా అమ్మ ఐడియా, మా వారికి చెప్పేసరికి ఆయన ఐడియా ప్రకారం ఇన్ని రోజులు ఏమేమి తినాలి ఏంటి అని తీసుకొచ్చారు. దాంట్లో నాకు అక్కడ ఫ్రూట్స్ అన్నీ కనిపిస్తున్నాయి. ఫ్రూట్స్ అన్ని నన్నే తినమంటారు, ఇప్పుడు చచ్చినట్టు తినాలి. పోనీ కొద్దంటే జ్యూసెస్ నా కోసమే డెఫినెట్ గా, ఎందుకంటే జ్యూస్ చేసి ఇచ్చేంత వరకు నేను ఉండట్లేదు. చూసారా, ఇన్ని తెస్తే మళ్ళీ ఏం తెలియదని అన్నాను. ఆ జ్యూస్ నా కోసం, ఈ మిల్క్ షేక్ వాడి కోసం. ఇది ఒక్కదాని కోసం, ఒక్కదాని కోసం గొడవ. మిల్క్ షేక్ తాగితే లావురారా? రారు. డైటింగ్ అన్నా? డైటింగ్ లో భాగం డాక్టర్ చెప్పారు, వాట్సాప్ డాక్టర్. ఇవేంటివి? అవి రెగ్యులర్ ఇర్రెగ్యులర్ లాగా నేను ఒకటి చూపిస్తా, అన్ని చూపించకూడదు. నీకోసమే అది ఎస్పెషల్లీ. చింతపండు చాక్లెట్స్ చిటివి, అది చూసారా? చింతపండు రోల్ చేసిస్తారు కదా, బాగుంటాయి అప్పుడప్పుడు. ఎవరి కోసం అండి? నేను ట్రావెలింగ్ లో ఉన్నప్పుడు తినేదాన్ని. నీకు కావాలి ఇప్పుడు? నీకేం తేలే, దగ్గరికి వచ్చాడు డైరెక్ట్ గా. నీకేం తేలే, వాడు కరెక్ట్ దాని దగ్గరికి వచ్చాడు, వాడు కరెక్టే వచ్చాడు. సింబద్దా, నీదే కదా ఇది. ఇది ఎవరి కోసం? ఇది ఎవరి కోసం? ఇది ఎవరి కోసం? నాదే. కో అంటే పడి చచ్చిపోతాడు వీడు. ఎప్పుడైనా బై మిస్టేక్ డబ్బా పక్కన పెడితే వీడికి అందే రేంజ్ లో ఉంది అంటే ఆ డబ్బా మొత్తం కిందకి లాక్కొని ఖాళీ చేసి పెట్టేస్తాడు. కోవాలు, కాజు బర్ఫీలు, మైసూర్ పాక్, నెయ్యి ఏదైనా స్మెల్ వచ్చిందంటే ఇంకంతే. అసలుకి పొద్దున నేను చట్నీ తింటుంటే అమ్మ చట్నీలో నెయ్యి వేసింది, వచ్చి చట్నీ వాసన చూస్తుంది, నెయ్యి వస్తుంది స్మెల్ వాడికి. అందుకని ఇంకేమేమి తీసుకొచ్చారు సార్? షేక్ అండ్ సిప్ అంట. డ్రై ఫ్రూట్స్ ఎందుకు ఇన్ని తీసుకొచ్చారు? నువ్వే గట్టి తినాలన్నా. నేను కాదు, నేను తినాలని అమ్మ చెప్పింది. తినాలి మరి, నువ్వు తినడానికి. మనం ఇద్దరం షేరింగ్ చేసుకుందాం సింబా. ఇద్దరం కాదు, వాడు తింటే వాడి తోక మీద కొడతా కర్ర తీసుకొని. వాడు పారిపోయాడు. షేరింగ్ అంటే ఎందుకురా ఎన్ని డ్రై ఫ్రూట్స్? కవర్లు ఏంటి, ఇవేంటి? ఇవన్నీ ఫ్రిడ్జ్ నీట్గా లేదు. సరే ఎలాగో తీసుకొచ్చావు కదా, గుడ్ బాయ్ కదా, ఫ్రిడ్జ్ నీట్గా ఒకసారి ఉన్నవి తీసేసి క్లీన్ చేసేస్తే నేను మ్యాక్స్ ఇస్తాను. తేవడమే ఎక్కువ. అరుస్తున్నాడు భయ్యుడు, ఎదురు మాట్లాడుతున్నారు. మ్యాట్లు ఇస్తాను, మ్యాట్లు వేసి ఇవన్నీ సర్దు. షాపింగ్ చేసినప్పుడు వస్తుంది ఇంట్రెస్ట్, సర్దేటప్పుడు రాదు. తీ. ఎలా ఉంది తెలుసా ఫ్రిడ్జ్? అసలు గందరగోళం, ఎంత చండాలంగా ఉంది తెలుసా? తీ. లే చూసావు కానీ. నాకు తెలియదు వయసు, నాకు పని ఉంది, బావ పిలిచాడు అనమాట. సో పని పాపం హెల్ప్ చేయమన్నాడు, సరే హెల్ప్ చేద్దామని నేను వెళ్తున్నాను. బాయ్. ఎందుకురా దేవుడా. హలో, కాళ్ళు ఇరుగుతాయి, మర్యాద అక్కడ క్లాత్ తీసుకొని వెనక్కి రా. దానికి తప్పదు కదా. ఈరోజు నేను వదలను. మరి ఇంత గ్రడ్జ్ నా పైన రివెంజ్ తీసుకోవడానికి తీస్తే నేను కూడా ఎందుకు వదులుతాను? నేను కూడా రివెంజ్ తీసుకుంటాను. ఎవరిని ఫస్ట్ ఖాళీ చేసి వయసు నీట్గా పెట్టు. ఇవి ఇప్పుడు క్లీన్ చేయాలి, సర్దు. లేదు, నేను ఇప్పుడు స్టోర్ చేయాలి, సర్దు ఫస్ట్. ఇవన్నీ పని నన్ను అర్పించకూడదు పని, ప్లీజ్. ఇవన్నీ ఓపిక లేదు. ఇవన్నీ ఇందులో నెడతా, డోర్ ఇలా వేస్తా. అది ఓపెన్ చేసినప్పుడు పడితే నాకు సంబంధం లేదు. సో నీకు ఇవన్నీ ఇక్కడ క్లియర్ చేస్తా, అక్కడ వేస్తా. ఇవన్నీ అక్కడ వేస్తా. నీట్గా ఆర్గనైజ్డ్ గా ఉండాలి నాకు, ఎందుకంటే నేను ఫ్రిడ్జ్ డోర్ చూపిస్తున్నాను, నేను సర్దినట్టు ఉండాలి. పర్లేదండి, ఫ్రిడ్జ్ న్యాచురల్ గానే ఉంటది. డోర్ తీస్తే 2-3 కింద పడ్డా కామన్, అది సార్.
అవి సహజం వైషు, ఇట్స్ కామన్. వాడి కాళ్ళు కరెక్ట్ తొడలు కనిపిస్తున్నాయి. ఏయ్ నో ఏయ్ చెప్పిన మాట వినట్లేదు వాడు. స్టూపిడ్ కొరికితే కాదు. నువ్వు నా దగ్గర రాని సంగతి చెప్పు. నాన్ వెజ్ వచ్చింది తొడ కొరకు వాడు చూడు చప్పరిస్తున్నాడు అంట. అది మొత్తుకుంటుంది డోరే ముందు తీసుకోండి. అర్థం అంటారు. తొడవడాలు నా వల్ల కాదు, తొడవడాలు నా వల్ల కాదు. అనిపించకూడదు బని, నన్ను నాకు ఎక్కువ ఫోర్స్ పెడుతున్నావు బని, నువ్వు ప్రెషర్ పెడుతున్నావు బని. వావ్ ఉంది వయసు, పర్లేదు. అయితే పైన కూడా పెట్టచ్చు. సరే ఫ్రిడ్జ్ లో పెట్టాలంటావు అంతే కదా, డన్. నాకు సంబంధం లేదు, ఐ డోంట్ నో. వెయిట్, నీకేం కావాలి ఫస్ట్ చెప్పు. పని ఇచ్చేస్తున్నాడు దెబ్బకి, ఫోన్ వచ్చేసరికి. చేయమ్మా, నన్ను నిన్ను పని చేయమంటే నాతో పని చేపిస్తున్నావు చూడు. నిన్ను ఏమనాలో నాకు అర్థం కాదు. ఇటు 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 ఇటు. ఎక్కువ చేస్తే కట్ కూడా చేయని చెప్తున్నా. ఓన్లీ పాపం హెల్ప్ చేస్తున్నా కూర్చొని. అమ్మా కానీ ఏమాటకమాట కూర్చొని పని చేపించుకునే అదృష్టం కొంతమందికి వస్తుంది. దాంట్లో నేను చాలా లక్కీ. హ్యాపీగా తింటూ చూస్తున్నా. నీట్గా వేయాలి కరెక్ట్ సైజ్కి, పెద్దది కట్ చేయకు. మంచి చిన్న చిన్న దగ్గర పెట్టు, పెద్ద బాటిల్స్ పెద్ద ప్లేస్లో పెట్టు. సో ఇందాక ఇది కట్ చేస్తున్నప్పుడు మీకు డౌట్ రావచ్చు ఉండొచ్చు, మనకి ఫ్రిడ్జ్లో గ్లాస్వి ఉంటాయి కదా. ఈ మధ్య ఫ్రిడ్జెస్లో అన్నీ నాకు తెలిసి గ్లాసే ఉంటుంది. ఆ గ్లాస్ మనం స్టీల్ పెట్టినా లేకపోతే ఏమన్నా పెట్టినా గీతలు పడుతూ ఉంటాయి బాగా చూడడానికి కొన్ని రోజుల తర్వాత. అందుకని ఈ ప్రొటెక్టర్ ఫిలిం లాంటిది బాగా మందంగా ఉంది, గ్లాస్కి అతుక్కుపోతుంది. సో మనకి ఏదైనా పెట్టినా గ్రిప్ ఉంటుంది అండ్ అట్ ద సేమ్ టైం గ్లాస్ పాడవకుండా ఉంటుంది. అందుకని ఇది అనమాట. ఎప్పుడో తీసుకొచ్చాను హోమ్ నీడ్స్గా తీసుకోవడం వచ్చినప్పుడు, అప్పటి నుంచి నాకు సర్దడానికి కుదరలేదు. ఫైనలీ ఈరోజు టైం వచ్చింది మా వాడితో సర్దించడానికి. అయిపోయిందా? పొట్టి ముందు పెట్టి పొడుగు వెనక పెడితే కనిపిస్తాయి. మంచిది, లాజిక్ బని. మంచిదండి అమ్మా, మంచిదండి. నేర్పించలేక చచ్చిపోతున్నారు బా. అమ్మా మంచిదమ్మా. ఇంకేమున్నాయి? ఇవి ఫ్రిడ్జ్లో ఎవరు వేయరు కదా, అవి వేరు, ఇవి వేస్తారు. డ్రై ఫ్రూట్స్ ఎందుకు అన్ని డబ్బాలు తీసుకొచ్చారు? తింటామని. ఆ కార్నర్లో పెట్టాను, పైన పైన పెట్టు. అరే అక్కడ ఎక్స్ట్రా పెట్టచ్చు కదరా, ఎక్స్ట్రా బయట పెట్టేసావు, ఫ్రిడ్జ్లో పెట్టాల్సింది పైన పెట్టావు. ఒకసారి చూడండి ఎక్కడ పెట్టాడు ఎగ్స్. ఎగ్స్ అన్నీ అయిపోయినాయి కదా, ఈ కొన్ని కూడా ఎందుకు అయిపోగొట్టేస్తా. అరే అది ఒక్క రోజులో ఏ మనిషి తినలేదురా. ఎవరు జోకు? సీరియస్, ఐఎమ్ సో సీరియస్ యూనో. ఇవి ఇందులో పెట్టినా నీట్గా ట్రేలో పెట్టేసా. ఇవి ఇచ్చింది అందుకే అనుకుంటా. అందుకే గుడ్ బాయ్ బనీ. కానీ సరిపోతాయా? సరిపోతే రెండు తినేద్దాం, ఏముంది. వా వయసు కరెక్ట్ ఉంచాను. ఎగ్స్ ఎక్కువ కాకుండా తక్కువ కాకుండా. హోగ్యా. తొక్కేంటిదండి, అయిపోయింది. అది నువ్వు చేసి పడిస్తావు. అయిపోయింది. నన్ను చిప్స్ ప్యాకెట్ కూడా సరిగ్గా ప్రశాంతంగా తినలేదబ్బా. చిప్స్ ప్యాకెట్ తినేలోపు అయిపోగొట్టడం. నువ్వు తినేలోపు అయిపోగొట్టలేదు. చేసిన గంటలు పడినప్పుడు కూడా తినలేకపోయాను. అన్ని గంటల నుంచి ఒక చిప్స్ ప్యాకెట్ తినలేకపోయాను తెలుసా. ఫస్ట్ హ్యాండ్ వాష్ చేసుకుని వస్తాను, అసలు మా వాడు ఏం చేస్తాడో చూస్తాను. సో ఇప్పుడు మా వాళ్ళు ఇన్ని తీసుకొచ్చారు కదా, నా పైన ఒక గ్రడ్జ్ తోటి, నా పైన రివెంజ్ తోటి. అందుకే నేను మా వాడినే సర్దమని చెప్పి రివెంజ్ తీర్చుకున్నాను. సరే ఇప్పుడు ఎంతకు ఎలా సర్దాడు అనేది ఓపెన్ చేసి చూడాలి, రండి. ఒక చిప్స్ ప్యాకెట్ తినేలోపు సర్దాడు, బట్ పర్లేదు, నీట్గానే ఆర్గనైజ్. అంటే మనం కదా టిప్స్ ఇచ్చింది, ఎవరు అనుకుంటున్నారు. ఒక్కొక్క బాక్స్ సైజ్ని బట్టి అరేంజ్ చేశాడు. శబాష్, బాగానే హింట్లు ఇచ్చాను, బాగా ఐడియాస్ ఇచ్చాను. వైషు గ్రేట్. కూర్చొని కూడా బాగా పని చేయించుకున్నాను. ఫ్రూట్స్ యాజ్ ఇట్ ఈస్. ఇప్పుడు ఈరోజు ఫ్రూట్స్ వచ్చాయి కదా, అవన్నీ దీంట్లోకి మళ్ళీ సర్దేశారు. కానీ ఇవన్నీ నేనే తినాలంటారు, అదేనా బాధ. నాకు వీటన్నిటిలో నచ్చింది ఏంటంటే ఈ డబ్బా ఇలాగే పెట్టించేస్తాను చాక్లెట్.
ఈ ఒక్క చాక్లెట్స్ తప్ప నాకు ఈ ఫ్రిడ్జ్లో ఏం వద్దు. తినకపోతే తినలేదని అంటారు. బట్ ఆర్గనైజింగ్లో మీరు ఇక్కడ నేను ఇందాక మా వాడికి ఇచ్చినట్టే ఇప్పుడు మీకు అంటే యూస్ఫుల్ అనిపిస్తే వాడుకోవచ్చు. ఇలాగా ఇప్పుడు పెద్ద సైజువి వెనక చిన్న సైజువి ముందు పెట్టేస్తే క్లమ్జీనెస్ అనేది ఉండదు. అన్నీ ఒకటే చోట ఉండి మనం ముందుకి వెనక్కి తిరిగి వెతుక్కోవాల్సిన అవసరం ఉండదు, కనిపించేస్తూ ఉంటుంది. అరే అలారం అవుతుంది, మళ్ళీ క్లోజ్ చేసి ఇస్తాం. ఇలాగే ఓపెన్ చేసి మనం ముచ్చట్లు పెట్టుకుంటామని చెప్పి వాళ్ళు అలారం ఇచ్చారు. అంటే ఐ డోంట్ నో. తర్వాత ఏంటి, ఇవి మనకి బేసిక్గా ఈ ర్యాక్స్ మనకి ఆర్గనైజింగ్కి ఇష్టం వచ్చినట్టు పెడతారు, కానీ మ్యాక్సిమం ఇళ్ళల్లో ఇదే ప్రాబ్లం ఉంటుంది. ఈ సైజులో ఉండేవి మ్యాక్సిమం ఉంటాయి. మా వాడిని ఈ కింద పెట్టమంటే పైన పెట్టేశాడు, ఎలాగో అది ఖాళీగానే ఉంది. బట్ అమ్మ ఈ దోసపిండి ఇవన్నీ నాకు రుబ్బి పెట్టి ఇస్తున్నప్పుడు పెద్ద పెద్ద డబ్బాలు వస్తాయి కదా, అప్పుడు ఈ స్పేస్ కానీ యూజ్ అయిపోతుంది. అలాంటప్పుడు చిన్న చిన్న బాక్సెస్ అన్నీ మీకు ఉంటాయి కాబట్టి ఈ అరేంజ్మెంట్ అనేది ఇలాంటిది ఒకటి చేసుకున్నారనుకోండి, మీకు ఎగ్స్ కానివ్వండి ఇలాంటి చిన్న చిన్న బాక్సెస్కి ఈజీగా ఉంటుంది. అండ్ అట్ ది సేమ్ టైం ఇవి కూడా చిన్న ఇటు సైడ్వి కూడా చూడండి, చిన్నవి ఆబ్వియస్లీ మన ప్రతి ఇంట్లో ఉండేవి. చిన్న సైజు అనేది ఒక కేటగిరీ ఉంటుంది వాటన్నిటి కోసం. ఇది నా కుంకుమ పువ్వు, బేసిక్గా దీన్ని పాలలో వేసుకొని తాగాలంటారు కదా ఈ టైంలో, రేపటి నుంచి తాగాలి. మా వాళ్ళు తీసుకొచ్చారు ఇందాక దాంట్లో. అండ్ ఇది నెయ్యి, ఇది అల్లం వెల్లుల్లిపాయ పేస్ట్ అమ్మ చేసింది. ఇవి అంటే ఇంకా మీకు అన్నీ తెలిసిందే. ఇది సాంబార్ పౌడర్, మిల్క్ షేక్, బ్లా. సో అరే ఆగు మొత్తుకోకబా, ఇది మా ఆర్గనైజ్డ్ ఫ్రిడ్జ్ టూర్. మా వాళ్ళు చేసిన ఘనకార్యానికి నేను తీసుకున్న రివెంజ్, ఇది రిజల్ట్. బాగుంది కదా, బాగుందని నేను కూడా అనుకుంటున్నాను. ఒకవేళ బాగుంటే మీకేం చేయాలో తెలుసు కదా, ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. Vah Vyshnavi. సో క్లోజ్ చేసేయాలి బా.